줘. 안녕하세요, 용하. 강아지의 발을 밟으면 어떤 반응을 보일까요? 용식이의 발을 밟아보겠습니다. 당연히 아프지 않게 살짝 눌러볼게요. Nope. Nope. 냄새 안 나거든. 혹시 심술 났어? 줘. 양말 안 줘? 안 줘? 안 줘? 안 줘? 결국 화난 용식이 배를 만져주면서 화해하기로 했어요. 항상 매일매일이 화목한 용식이와 아빠였습니다. 감사합니다. 안녕히 계세요.